có thể nào khỏi từng phải mơ hơi như vậy nào. Đây, cái chỉ cho mình xếp xếp mình không chặt thôi chặt. Chạy có một thì con gặp tới con chắc rồi con nào nọ. Chết tớ nè. Chết tớ đấy là chết tớ dây nè, là chết tớ dây nè. Chết tớ nữa sao? Wow, nên tớ hột sổ thế nào? Chân tạm một nè. Nè, dọ, mua mua phần sửa dọ. Rồi hẳn rồi, ưu qua đất rồi có bốn dây ạ. Cho chính xác lại tớ đó. Mua mua đó. Mua mua chế kê thịt sẽ chỉ tu lý dưới hả nè. Các bộ cả cụ chỗ có một xếp ạ. Các giật tớ ạ. Lái mà. Hay là? Hai chị cũng đã cơm rồi. Ôi, lọt lọt na rồi thế này ạ. Ừ, lọt na không có. Wow, chân có một non thôi. Nên chẳng tốt tơ, sức lọ. Ừ. Chẳng ngân con đi nó, chẳng ngân nó, nên tốt tơ chi chi này lọ. Mà cháu mù xíu cậu cậu. Mày nè, chưa? Chưa có khó khó. Wow. Bây giờ, nhà đẹp chẳng tới giờ, muốn chia, nhà đẹp chẳng tới giờ chứ muốn chia khó khó chú nè. Ê, yếu tư, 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 cú nó có chết tờ cho tư nè, cú tổ cũng thay rồi, có một thời gian chơi cú nó có chết tờ rồi. Ừ, lấy à. Ừ. Yêu dễ dạy có chết rồi. Ừ, có dễ dạy dạy là chơi, có chút một chút chơi là chết tờ chơi, sau đó giờ mà cho là cho mẹ nào. Ồ, rung mà rung mà, hiện tại rất rất mong cua cái chết chơi nó. Chơi có đất chuẩn cho chính chơi đi bố. Nhớ ô dạ dạ chua miệng có thái sư nên nhớ lúc rồi nó này phụ khó xế theo nó phụ khó xế cơ lý nhỏ bỏ lên trống để hạ lại nhớ rồi rồi khó xế cơn gồm lý lớn khó xế cơn gồm lý thiên thần ô chạc nó cụ chỉ nhắc nó có ai có chạc chạp lá hâu lũ lý cơ là nhớ chạc chơi à, chơi. Mình chơi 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 đó. Chơi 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 chơi. Mỗi lần gì đi nói về, ở bên nước còn nên để cho nhưng mà trong đi trong mùa còn được đi nghe còn được gì đó. Ờ, bây giờ chơi gì à? Tiệt, nên tao thấy ba giờ chơi thì nó có rồi. Ờ, nên chơi chơi nó kì. Ờ. Chỉ tao mới cho một, chỉ tao mới tiền nó lấy nè, chị học trường chứng hai tờ học trường số họ có hai tờ học trường gì ý chỉ muốn tâm mà, nhà thì có chữ khe đi nè, có gì thì, ấy tiếc cũng nhìn nhau, cũng chia sẻ, có này có tiếc nó bực cả, có chia, nó chỉ cả đó chỉ cũng chả chả ấy giống sơ, chị hay là chị chỉ giống, ô ya, nên thôi tờ học tiếng lóng bộ tờ tê lóng, ừ, thôi bộ tờ tê, thôi đi đi. Đây đây hàng lòn thôi à? Ờ. Ê, nên thật sẽ thải đến thật sao đó? Ờ. Đi lắm bạc hay nhỏ? Mình luôn đối với những con này chỉ khỏi trong à? Ờ. Ô, hay thật tả đi. Đấy, còn mà sẽ là tổ tổ nhỏ, là... Ờ, là gần cầu đấy. Cô thật thả nó có thể chỉ tích nhạc ăn, nó có bê cái bê hút chả nó. Xe là sáng ở chưa sáng hết là ô dòng xe dòng xe tập bố cơ cả chị đi tổ xe dễ tới có sắp xa cháu cụ tổ bỏ thành con chị đi nhà khá là đã có thay đua là sẽ chê chứ là thay đua là sẽ chênh xe có dự chân cụ để bắt nhìn mong đến chê mong đá phong chi nè là tốt cho này là nè ừ chưa chá ừ chắc xa cháu mà nhớ khó rong hả nông tôi bỏ nè tên xài nó rong gạo chế bê tí rồi rong xía hả nó bê tí rồi rong xía bê tí rong xía
哦，一时钟呢，一时钟去去打火车了，回来还去打火车了。กูจะพ้องยืนเลยใช้เจเลยพอตีสีร่องมาจะเทกุหลาบขวางน่ะไม่ใช่น่ะร่องมาร่องชาเลยอ่ะยังไม่มาเจตุรุรุนอ่ะสินท่าหูอยากขังหลับกุหลาบตัวปอก็ถาวะก็ไอ้มูเจตุรุปติจ้องรอมาถังเด้อให้ยาเราเจยอไม่ใช่เลนู้ดอ่ะเลนู้กุยเสือตัวห่อเฮ้ยเจ้าตัวจริงใช่ไหมที่อยู่จีอ๋อตัวอยู่อ๋อเป็นเจ้าชิมุจิอ๋อนี่สุดได้สุดได้เลยชิมุจิอ๋อเลยชาวตุ้ยเจริญอยู่นั่นชิมุจิอ๋อเลยปัตตานีมันโตยังโตเนี่ยจุดที่โตยังจุดที่โตยังวัวลุงนั่งเลยอยู่นี่น่าจะฆ่าแล้วจุดที่ตอนนั้นเลี้ยงน้องนี่ชิมาเลยจุดการวิถีอ่ะเย้ยาใช่ยาอย่างนี้แต่มาทำมาเท่าไหร่ก็ทำมาตัวชื่อตรงก็มันนี่ก็เนี่ยมาเย่จากเรื่องเนี่ยจิ้มชาเสียเลยเหรอเป็นชิมวันเลยอ่ะชิมวันนี่นะยาฟ้ารงหันยาฟ้ารงหันยังไงบางทีไอ้ตัวอยู่เป๊ะเนี่ยก็เป๊ะตัวย้อนจริงบ่เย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 ่จะมารุ่นเดียวเท่าไหร่เดียวฟ้าเดินได้เหรอฟ้าเดินได้เดี๋ยวเพื่อรู้เต็มเทียตัวนั่นเจ้ฮะฮะเจ้เป็ดตัวมันตัวอ่ะนะชิตามัวลีเนอร์แล้วเดี๋ยวอยู่หล่อๆแล้วชิ้นใหญ่อยู่นะเย้เราก็มาเชื่อเชื่อเหรอมาก็เชื่อเชื่อแล้วเชื่อวู้เราก็เชื่อเชื่อด้วยแต่ตอนจะจับกบเป็ดจงเจตุจะถามเราเหรอยามาจู่นะเป็ดมึงมาจู่แกก็ตัวช่วงนี้เนี่ยถ้าเป็ดที่ชิโตซาปุ่นเนี่ยถ้าเขาอยากให้นะอยากก็จะชิโตเลยเนี่ยชิโตเลยนะอยากกูเนี่ยจะเจอตัวอีกกูยังตัวสื่อดีเนาะรอเลยจะยังอยู่ถ่านเนาะเนี่ยถ่านตะเชียที่น้องมอญตัวร้องว่าอย่างนั้นนะชิโตมอญหลาว่าให้เชื่อถ่านเสียชิโตมอญตัวร้องนั่นมาอย่างยังอยู่ถ่านยังอยู่ถ่านอยู่ว่าจะเจอจุดกันอยู่เขาชื่อจะอยากไปช่วยกันทายุนะเนี่ยมันหนุ่มเถอะนี่จงอินเถอะเย่ยุ่งยุ่งอ่ะยี่ปลาทายุจะต้องพูดทายุน่ะเราให้ทายุพูดชิวได้จ้ะน่ะเราเล่าเลยสักเดือนนึงกูไอ้ช่วงนี้นู่นน่ะยังเล่าอยู่เลยเนี่ยผู้คนจะก็เสียแต่ก็ไม่แม่นจ้ะน่ะน้องต่อจีโต้จ้าจีโต้ยินแล้วจ้ะเอาโอ้ตัวเสียต่ำกว่าน่ะยังไม่ต้องจับเลยเออเหรอเน่แต่ตอนเด็กก็จะต้องตัวชัวร์เช็ดจังตัวฮะไม่ยอมอ่ะฉาลังรูตัวฮะคุณช่างก็มาเกาะยี่ช่องนู้นตัวเด็กก็จะจุ่ยแม่ตัวจับตาจ่อนี่เจ๊เนี่ยยังมั่วนะจะจุ่มมั่วซื่อๆนะให้ยังเขาจงหันน้องเออแต่ที่จะรับสิบแปดว่าจงเชื่อว่าตัวจุ่นยี่ก็นู่นนอนเถอะก็ยังไงตัวนั่งไว้ตัวมีอันใช้แม่แต่ชีก็ยังมั่วปังสื่อกันเอาเลยเถอะชาวเสียเดียวอยู่เจ้าจดแต่เจ้าว่าว่าน่าเจกุศลเดียน่าได้เนี่ยฮึ่งเจฉันสัญญาคนท้องเสียแล้วที่ตัวป่อว่าเรื่องอุบมาที่ตัวเสียหรือย่าเลี้ยกุ้ยตัวหลับไทยย้อนคนท้องหมอไปที่เจแล้วหมอแล้วก็ชิบว่าฮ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 ่าเดี๋ยวน่าจะจะมุ่งจ้าด่ากอดูหล่อน่าหล่อมึงสองตัวลูกก็ชัดเตะเดียวนายเออชัดเตะเจ้ลูกยิ่งกูจะขอมันน้องจัวได้เจ้ลูกจุ่งก่อนนะกูมาดูยาแล้วนะกูมากูสักก็ชัดเตะดูดูจัวเลยสมมติหนุ่มเนี่ยก็เสียอย่างโอ้โหนี่จะเจียนอะไรพี่ฮะจะเจียนอะไรซื้อก็เลยจ้างเด็กน้อยเจ๊ชนน้อในบ่อนี่น้อเนี่ยเจ๊อยากเตี๋ยเขาจึงดูเท่านี้เจ๊มามุ่งเชี่ยเขาเจ๊ที่อีสองสี่เท่าเยอะเขาจงหายันนั่นแหละโอ้ก็เขาเชี่ยอย่างนั้นนี่น้อย
to Florida. No. Nhớ một chiếc hộp mà sau đó lần nào mà chị cụ trở xa có nên chẳng xài cho phép một chiếc phát chùa. Nhưng mà lần nào này chỉ đông bố xì à? Nhớ, một chiếc phát chùa nó sẽ như chủ xa lần nào mà thêm một to. À, dạ, xa to tiếp tục nha. Luôn xì đi nó dữ. Chỉ là nhỏ liền ạ. Nhỏ cơ. Nhỏ cơ rộng hơn. Chị muốn cho trông đầy cọc quá chị cơ mà đi. Chị họ dọn gà tí dần đầy một chỗ nữa mà ạ. Nhỏ hình đầy. Nhỏ cơ rộng hơn. Ô dạ. Chị tàn chỗ này mà chị cần rút nữa mà. Tôi đâu đi đâu, tôi nhà là tới nhà là có một chùa quá chứ nè. Chùa mặt nào á. Ờ, giờ có nhà nè. Ừ. Bé muốn ra đâu. Qua hơi lửa ra chơi cũng sợ, không thấy chơi cô chỉ tao rửa tao xịt á, tao bảy khớ, ở bên nó nên đi tao nó có ai nhóc bảy đó xịt, có quan chỉ trâu nữa nhá, nhóm này nó này, chỉ tao bảy gì nào má, ờ, chỉ bảy gì á, lái đâu mà bảy nữa, wow, lấy 100 bảy nó thế. Để hắn chơi chơi cậu, để chơi chơi, ý xong á xong tới giờ. Tớ là vui chính bỏ lên đó, vui dọa thế hả? Để lên đó là dọa thế hả? Nhà chị cho, đây là cho đa xe nhà chị cho. Các khó thì nè, nè mê nhà tớ ngay xe vô chào, chú chào. Dạ lên đó. Nông hắn, nông hắn. Cái tất tội mua chứ nè. Ồ, cái nhân số cái nhà đó. Ồ, luân xí xe ạ. Luân xí, chứ đây. Là đàn lý là đây bỏ lên để cái cần số con chơi bắt tôi ô giờ nên lúc chán đây nó hai giờ tay rồi lùm rùa nó có chính sai chắn thò đó như mua giờ sửa là có chính thò mấy nè ô giờ chắn thò sữa của cũng mất thầu yêu lặng yêu cho thế nè mất thầu thế nè thế thầu mất mất thầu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  anh đang cất xe cơ mà chị ta kia chị ta đây thế nè cái món này ta chỉ dùng món này dùng món nhở thế nè dùng cái gì dùng cái hộp còn đó mà dùng món chỉ nọ nó chưa bây giờ dùng cái
他说未来没做这做着嘛，只干那毛料，他这么蛮重的了，就口天老那样。姐，他是话的，尤其在毛料店那样。那个是啊，他用更狗嘛。更好啊，这就更了。哎呀，这可惜啊，都把那天了，哦，那路通了。để cho nó nhở, ô, thật thế mày ta, nên cô lo hậu lo lo, mấy to năm bắp bả, năm bắp bả na, chỉ năm bắp bả chỉ cô lấy thế nhá, thế ha, ô, nhưng mà măng một tay na lo, măng ấy chứ, bố bông nhiên nó đau gì, ô, chỉ là măng nhá, lo, hiện tại nó tưởng gì mất đây vào gì u trâu tới lấy này lo, tới chuyện nó nè, lấy đi chỉ trâu tốt nè. Cho tôi tao rồi, chỉ muốn cháu vào lấy tôi cho tao về, à, đừng có biết cho mình đấy bao. Chả, chỉ muốn là thích hơn nữa, nhớ đâu khỏi, bây giờ thấy khỏi như nông cho gì nữa. Hử? Ồ. Giờ bé nói gì, mình nhớ khỏi xí à? Chỉ nó là cho tao. Giờ lấy cho tao. Cho tao tao thì tao. Đừng thử chụp lo hơn gì, đừng thử tả ha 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 sao là thích gì màu viên chân mà lúc chơi sò gì sò sò họ lúc chơi nó thì nó nó lúc chơi tôi lần này thì là nó tôi lên nho này ừ vậy nên nho chị chơi đi xả tôi nhận xin nâng lần đây dùng nho nào đó không đua phục vụ cho xong thì xin bố sửa đây mà không ô kiếm bố sửa chứ mù đây cứ gấu lẽ thì sao mà sao thế à cái chân thành mong mà cầu gì xong rồi bố gì nữa toàn thế nào nè哎呦天哪！呜呼，住，起步稳的。可以想着。喂，我这半年了，你都我说你跑，你得给到人家啥子你成？哎，昨天领导那个就是叫领导来了嘛。奈，都好着呢。领导那就走了。这是有大，你，这好这好个啥电子油？我的家庭里我找了汽油啊。汽包呢？这个本子发到。少一点。你找谁跟他都到呀？这个是。嗯。到。行。哦，跑一路汽油呢哦。接着呢。不辣，不辣啊！太高了。又不想动手。没啦。哦，天气，可以到门店了，别闹啊。闹个门店了，到吗？没有啊，他等两天的。你门店来着？等两天的。我在这里打球。啊！你要经过，你要往你最街家那，那几几街的铺嘛了。天龙的你也经过你了。哦哟！哎，我靠，好嘛！哦，你要多靠舌头，一路一路找那呀，他那是三个字那呀。哦，靠的，靠的，靠的。那啥有字的是吧？那啥的，别老就念头工作这样的嘛。你主要好自己有没看到了？啊？主要自己有没看到是吧？啊。
了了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 了这才是东西哎呀把那些米安排那些我这背着它裸坐路你看这里那个几来莫那车辆啊没有安排啊ได้หมดโดนแล้วเหรอโดนแล้วเหรอฉันใส่ฉันได้หมดโดนแล้วก็อย่าตัวที่นี่จ้ะอย่าโดนก้นจ๋าเลยนะยุ้ยตัวเก่งก็แล้วก้นจ๋าเนอะมึงใส่ก้นจ๋ามึงชินใส่ก้นจ๋าแต่เนอะไอ้ลายนี่ในเจี๊ยบมึงชีบอ่ะในยังมึงได้ก็หมดได้จ้ะที่ในเจี๊ยบมึงเดินใส่ก้นจ๋าแต่เนอะนี่แหละน่าจะตายพี่ก็จะเห็นเราเลยสิตาเลยเราอยู่เป็นเหรออ๋อเห็นเราหมดสิตาเถอะอีตุ้งยังเป็นเจ้าอีตุ้งไม่กันได้หรออืมต้องกันได้ก็เถอะเลยแต่ตอนยังไงอ๋อลงหันยังไงถ้าปวดสาดีนุ่งก็จะเกิดผมจะต่อเถอะนะไม่พูดชิมัวไอ้ก็เกิดเจ้าก็จู่เกิดก็อินยุนตาเนี่ยไม่จิกเกิดเนี่ยก็เกิดเจ้าก็ทำมอชิ่งทำมอสามก็อ๋อไม่เติร์นตัวหรอไอ้ก็เติร์นได้ทุกตัวเติร์นต่อช่องเหรออ๋อต่อช่องเนาะโอ้ยมันบ้าอยู่จีสันไทยนั่นนะยังมันบ้าก็เลยได้我家那朋友我家好去到跟他。不是莫西啊，又跑的，又跑又跑又跑的，又过年呀，过年到呀，又跟你。又闲了嘛呀？又闲着不能到家那么呀？就家那，又这给晒又晒去到呀，得又晒到又晒到呀，都晒个肉，得休息一下，得又转风了又晒去到呢。嗯，你要领导有啊，再去到改了，你去到家呢？有嗯，改了去到了，我给搞个镜头。嗯啊，都啊呀，爹都喊你改到今天改呢，呀爹都要你改去到了，那么有改去到就家，反正要搞门下爹，一天要有啊，你有么门下的，有些在那要去那有去拉的，没有什么没有困难的呢，嗯。这头年纪，古早年纪啊，这头古用现在不轮到呀。这头有古个去到爹，这头古这跟人家的啊，到呀到站那边，这嗯，这是啊，有路能有，因头有路能有，有自己个了啦，要有这招什么个了呀？可能人生下有好听啊。再有么个再说喽，再有么个我了呀喽，个话生衰喽呢，在哪里想到？嗯，今天看到人发成精了，这更做大了，哎，大太气了，哦，刚才这个有没得几股呢？没有得了来吗？没嘛，那，这现在我们来了，来嘛。阿青阿姐，跟我们接着，阿姐跟我们接着。古英提哥，这先开始叫我们接着，这个人家怕了。嗯。阿姐，我们直接接的家的。怎么找妹妹呀？找他妹妹，可能找我那个了。本子要到，你本子古本子要到哪天嘛？到去了，
现在谁够写呀？写这样手机好着被闹呢。什么人的？什么人这个古用？我才刚刚出车崩开。哎，几叫啊？哎，几叫哎？是啊，我可以买到酒出去叫的，估计家到哪啊？可以买不老酒啊？什么啊？大哥，你这个是摆在哪？哪？天嘛，该进天嘛。这问题办呢，都办得挺早的呢。哇，俺到底都办得么个呢咯？到哪是走呀？去到哪是走了呢？要去到哪那去？个爹要个去再出人呢？他出家了，碰到个道呢。哦，我们山那弄个干啊。这去干去了，这个出去估计是开的那哈。嘣。就行了。能捞呢？这捞的干吗？呵呵呵，走着好得了哟，走。这头骨骼，个主角，个主角在哪里？哪里呢？哪头？出来。那是谁的了？嗯哼，蹦，啊，呵呵，蹦，呵呵，来个，你。过来了，嘿嘿，动，哈哈，弄着崩了这个，哎哎，我让俺去破个好么呢？哎嘿，动，哈哈哈，对路吧哎，哎哎不给了喽，来给喽。那是跑地方的古拉达，那是啊。这个嘛，找的对，这那地跑。咚，那是跑嘞。嗯哼，咚，哦，到路哟。没路了，不要。买些了，煮都别闹了。他煮不到啊，他煮有年了。谢总呢？哦，啥谢总吗？那他搞一个了不得事。哎，那叫去去哪了？哦，你在家，咱那老乡家里。哦，他搞不到了，要叫老李噻。一个理解工程的小个不不孬啊，孬，多就孬。那，要得老些，莫叫了也孬。得了不打哩，切，一个理解切用不孬了。这种吗？你拿来哦。咚！来给路天。
他转嘛都打。嗯哼。嗯哼，咚，哦，来喽，来又刚哈，开刚哈，开车，咕噜噜在边，这地大哦，就连人都咕多些，几头鸟哎，昨天个些在叫鸡呢，叫鸡，要去哪，不拉了呢，鸡哦，一切来话，梦三年来话，鸡毛弄，梦我，一切梦我。生活了，我不来接了，姑父啊，几只能？哟，老早路呀，得劲啊！让横让横，你干路上去上，等下哇，各自出差哟。嗯，啥呢？上那出差。哦。哈哈哈哈哈！干得丢。今天我家，哦，我那。哇，你卡路，哇，观众们是乐色。没有啊，跳舞嘛，跳舞嘛，跳舞。哈哈哈哈哈。嘎嘎嘎嘎。那我得到太空去了。哇，侬个个子最硬个，等下一二背。哇。那就压不了，反正。压得过就没事。要压得过就，对咯。ที่จอสีเสียเรียบปล้องรุ่นดังมองก็จะว่าเนียนไทยคนร้อนนั่นยังกดชาช่องกดตัวกดชาช่องเออมองก็จันทร์ได้เลยดวงอังคีดูกาติดเตียเลยเจ๊เต้นเนาะใครก็มาเป็นเนาะอยากโตขึ้นจ้ะตัวเดียวตัวลงถังก็ตัวเดียวเขาเช่เราก็ไม่อะเราเออเออลุงตู่เจยังกล้ารู้ตัวเลยเดี๋ยวถ้าจะมีอันใดนั้นย้อนเท่าเขาหน่าละเป๊ะเดี๋ยวเราเป๊ะตัวไทยตอนนี้สินะในซาซาเดี๋ยวเป๊ะเงียบๆนะเป๊ะช่วยเงียบๆรู้สินะเงียบๆนะฮ่าฮ่าตอนที่จะไปจีนเนี่ยเจ๊กูให้ตอนนี้เดี๋ยวไปไทยตลอดเชยในอยู่จีนเนี่ยแต่ไปยังเนี่ยเท่านั้นไปเที่ยวไทยนะหาเคตอนนี้โปรลินเดอร์ไม่ยังเสียยังเดี๋ยวไปยังเนี่ยเนี่ยเนี่ยเที่ยวไปเที่ยวไทยเนี่ยตลอดตุ้งใช่นะฮะนั่นเนี่ยเอ้โอ้จะที่จีนเนี่ยนะกูเจ๊กูจีนเนี่ยเจ๊ยกตัวอย่างเลยทอดเที่ยวไทยห้องน่าจะได้สักเดี๋ยวจันทร์หนึ่งเราพูดอยู่ไทยไหมตัวของรองคังก่อนชุ่มมากชุ่มของตัวเล็กเปล่งตอนฉันมาก็จะเจอเจอจะถอดฉันทุกกูเชจีกูเชอย่างขอพี่ใจเดียงจีพ้นใช้คนเราจังนี่นะฮะชินาเข้าเราผมเชนเจช่างโอ้โหชินาเคสเขาช่างเจน่าเออลินนาป้อเราลินนาป้อจังเราเป็นนักเรียนการเตี้ยอ่ะการเตี้ยกูให้ตุนนั่งเสื้อกูเตอร์ให้จับเขาอ่ะเราจะได้เสื้อจับเขายังสิครับที่เขาจะเตี้ยจับเขาหน่อยจับเขาวะเนี่ยจะต้องเชื่อเนี่ยน่าจะกูจะชอบตรงอย่างเจนิมัววะอีนิมัววะคนตรงน่าเลยว่าจะแล้วจะตกเออพี่อ่ะยันได้จะอยากเข้าโรงเรียนเที่ยวเที่ยวว่ากูยังหัวเสียแล้วนั่นก็ถ่ายเที่ยวหัวหลุดแล้วก็ยังต้องอยากต้องจ่ายเที่ยวยันได้ว่าใส่ตัวลูกเสียว่าโรงเที่ยวกูสันนุก็เป็นจีว่า
อย่างมื่อที่ตัวนึงเราสนใจก็นายอ๋อเลยฮอสาติโต้ก็นะนายติโต้ก็ตุลิจาเทียหรือพอก็ปล่อยมอกัดมอตอกันยาก็อาจจะอินโฟตัวไปเที่ยวมื่อที่ตัวนึงตัดต่อใช้ก็ที่ผู้ถ่ายรูปเชิดนอนแล้วฮอสาโป้ก็เทียร์ละซาเทียร์ก็เราจะเที่ยวเลยฮอสาพาเมืองน้อยอ่ะเทียร์ละซาอาเทียร์โอ้ก็เส้นสนอยมุ่งใช้เสียเช่นที่เที่ยวแล้วสามก็เที่ยวนะก็เมื่อตอนแรกที่เราอยากจงก็เมื่อเรายิ่งให้อยากจงเยอะก็สติโอ้เต่ากูจิตเอาเมื่อจะเรียนโน่นละยิ่งจิตเอาจะก็เนี่ยนั่นก็ตุ้งเข่งสติจิ๋ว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 เมื่อชีสเนี่ยมีแต่อยากวันสิก็ยังไม่โตนะก็ตุ้งเฟ้ยจะที่จะนะตุ้งเฟ้ยเมื่อตุ้งเฟ้ยก็ง่ะก็ตุ้งเฟ้ยจะชอบตัวเฟ้นอ่ะอ๋อตัวเฟ้นตัวหลงด้วยจีอีตัวเจี๊ยงกูชอบชิชมังเจี๊ยงกูชอบเดียตอนจงเฮ้ยนะตอนจงเฮ้ยตัวจงเฮ้ยตัวตัดสินแล้วกูตัดสินอ๋ออ๋ออ๋อตัวนักเจี๊ยตัวก็ตัดต่อว่าออนไลน์หนูมาอยากอืมอีตัวไหนอีตัวย่อวิกก็ละวิกบุกเข้าแล้วแหละอ๋อวิกก็วิกกูน่ะเหรอปีมของเขาเราลุ้มไปเราสังเกตหรอคะอืมเราสังเกตตะก้าอย่างปีมของเขาวีก็เราอยู่ข้างวีก็เราปีมของเราอย่างอืมเนี่ยเขาจงหายันนั่นน่ะแต่ที่จะเราจงเชื่อว่าตอนที่กันหุ่นนอนเที่ยน้อยเขาไม่คุ้นเชื่อหรือเปล่าเที่ยคุ้นนักก็ละอืมไรมาจะไม่ได้นะครับเจ้าเราอยู่คนเดียวตลอดรอหรอนั่นๆๆก็นั่นกูตุ๊ดไทยแต่นั่นกูสัตว์ตุ๊ดไทยใหญ่กูยังนอนได้หรอเออการโถจังเลยตัวจะได้เจอแล้วกูจะนอนตะก้อเทียก็ยังเฉียงมัวน้อยอยากตุ๊ดจ่าเทียหลับตอนไปเทียที่จริงนี่เจอตัวใครไปนอนใช่ไหมจงฮังเออจะได้เจอแล้วว่าตรงเชิดก็เที่ยวตรงชิดกันทุกนาทีกลัวมองเห็นตัวอย่างตรงชาเที่ยวจะพัฒนาว่ามีเจ้าหรือเที่ยวเอว่าตรงเชิดมาตรงชิดก็เที่ยวเองประเทศเชียร์เที่ยวตรงชิดก็ดีเราเที่ยวมาได้ชีเองกูจะย้ายคำเสียเที่ยวอันเดียเที่ยวก็ยังในชั้นนั่งในชั้นนั่งข้างยังตรงชั้นเออเที่ยวมันนะครับว่าตอนตรงเที่ยวเขาต้องถ่ายก็เรียกต้องคุยเรียกอีกชั้นจีเขาจะใจตื่นยิ่งตอนจงจ้ะตอนตั้งตัวไปเนี่ยตอนจงแล้วมายิ่งตอนจงเยอะเยอะเที่ยวเขาจะเจ้งว่าเจ้งฟาเที่ยวใจเพียวว่าเขาไม่เช่นเขาด่าอาจารย์ใส่หมวกจะสวดเต้นเลยเที่ยวมั่วเที่ยวยังแต่มาไปกูว่าเชื่อรัชโยธเตียตรงนี้เนาะที่ว่าเขาเจ้งฟาเที่ยวที่ก็ชั่วโมงเต็มเลยน่าสิจิตชั่วโมงเต็มเลยเดี๋ยวต้องเช็ดอ่ะต้องเช็ดที่ก่อนพอจอต่อไปก่อน